산속 양지 바른 곳에 나팔꽃 새싹 하나가 땅 밖으로 고개를 쏙 내밀었어요. 어두운 땅 속에서 눈을 감고 있던 나팔꽃 새싹은 땅 밖으로 나오자 눈을 비비며 세상을 둘러봤어요. 세상은 무척 밝고 아름다웠어요. 여기저기 피어있는 아름다운 꽃들, 예쁜 나비들, 나뭇가지 위에서 노래하는 새들, 파란 하늘에는 흰구름이 둥실둥실 떠가고 있었어요. 아, 행복해. 나도 빨리 자라 예쁜 꽃을 피워야지. 나팔꽃 새싹은 기지개를 켜며 땅 속으로 뿌리를 쑥쑥 뻗었어요. 나팔꽃 새싹 앞에 서 있던 커다란 나무가 나팔꽃 새싹을 내려다보며 방긋 웃었어요. 하루가 지나고 이틀이 지나고 나팔꽃 새싹은 무럭무럭 자랐어요. 새 가지가 생기면서 잎들은 많아지고 작고 여린 덩굴손이 생겨났어요. 어머, 귀엽기도 해라. 지나가던 바람이 작은 덩굴손을 잡아 흔들며 말했어요. 나팔꽃 새싹 옆에 있던 아기 꽃나무가 엄마 꽃나무를 보고 물었어요. 엄마, 나팔꽃 새싹에는 왜 우리에게 없는 덩굴손이 있나요? 나팔꽃 새싹은 우리처럼 스스로 높이 자라지 못해. 저 덩굴손으로 다른 나무를 잡고 올라가야만 높이 자랄 수 있단다. 그리고 또 며칠이 흘렀어요. 나팔꽃 새싹은 이제 튼튼해진 덩굴손을 이리저리 흔들며 자기 옆에 키다리 나무를 잡으려고 애를 쓰고 있었어요. 그러나 눈앞에 키다리 나무는 아무리 팔을 뻗어도 잡히지 않았어요. 오, 쯧쯧쯧, 가엾기도 해라. 내가 허리를 굽힐 수 있다면 나를 잡고 올라오게 해주고 싶다만 그럴 수가 없어 안타깝구나. 그때 큰 나무 꼭대기에 집을 짓던 까치가 그 모습을 보았어요. 내가 도와줘야겠구나. 까치는 물고 있던 긴 나뭇가지를 새싹과 나무 사이에 걸쳐 새싹이 나무를 잡을 수 있도록 다리를 만들어 주었어요. 애를 쓰던 나팔꽃 새싹이 활짝 웃으며 말했어요. 고마워요, 까치님. 높이 높이 자라 예쁜 꽃을 많이 피울게요. 정다운 그 모습을 보고 햇님이 방긋 웃었어요.